అందరికీ నమస్కారం అండి. ఓం శ్రీ మాత్రే నమః. సో చాలామందికి ఏంటంటే విపరీతమైనటువంటి తేనుపులు రావడం. సో తేనుపులు రావడం, పొట్టంతా ఉబ్బరంగా ఉండడము. సో ఈ అపానవాయువు ఏదైతే ఉందో పైకి వచ్చినప్పుడు గుండెలో దడ, మంట, తర్వాత బాడీ ఇదంతా కూడా పట్టేసినట్టు ఉండడం, కంజక్షన్. సో ఈ చెస్ట్ కంజక్షన్, హార్ట్ అంతా కూడా, అంటే ఇక్కడ లంగ్స్ దగ్గర కూడా బ్రీదింగ్ అందకపోవడము, తర్వాత విపరీతమైనటువంటి ఏమంటారంటే లోపటి నుంచి కూడా బాడీలో విపరీతమైన హీట్. సో ఇవన్నీ కూడా మెయిన్ కారణం ఏంటంటే మనం తిన్నటువంటి ఆహారం ప్రాపర్గా అబ్జార్బ్ అవ్వకపోవడం ఒక కారణం అయితే, విపరీతమైనటువంటి ఈ బర్పింగ్ అంటారు, అంటే ఇక్కడ ఏంటంటే తేనుపులు ఎక్కువ రావడం కారణం ఏంటంటే ఎయిర్ ఎలిమెంట్ ఏదైతే ఉందో అది లోపలికి వెళ్ళిపోవడం వల్ల. సో మనకి ఏంటంటే ఫుడ్ పైపు అలాగే వెండి పైపు ఉంటుంది, రెండు పైప్స్. ఇక్కడ ఆహారం ఏదైతే ఉందో ఫుడ్ పైప్లో కాకుండా వెండి పైపులోకి వెళ్ళినప్పుడు ఎక్కువగా, అంటే అప్పుడు ఏమవుతుందంటే బర్పింగ్ వస్తుంది. తర్వాత తిన్నటువంటి ఆహారంలో మెయిన్గా ఏంటంటే వాటర్ కంటెంట్, ఇప్పుడు తింటాం కదా, తింటూ ఒక్కొక్క ముద్దకి వాటర్ తాగుతున్నప్పుడు కూడా మెయిన్గా ఈ ప్రాబ్లం అనేది తెలుస్తుంది. నెక్స్ట్ థర్డ్ చాలా ఇంపార్టెంట్ ఏంటంటే హడావుడిగా తినడం, అంటే ఇప్పుడు ఫాస్ట్గా తినడం, నించోని పర్టికులర్గా. సో మనం ఎక్కడైనా బయటికి వెళ్ళినప్పుడు ముఖ్యంగా ఏంటంటే రోడ్డు మీద అక్కడ నించొని తింటారు కదా, నించొని తిన్నప్పుడు కూడా మెయిన్గా ఎఫెక్ట్ ఉంటుంది. అలాగే పెళ్ళిళ్ళ కాటికి వెళ్ళినప్పుడు బఫేలో అట్లా తిన్నప్పుడు కూడా మెయిన్గా నించోని తినడం వల్ల కూడా ఈ ప్రాబ్లం అన్నది ఉంటుంది. సో దానివల్ల ఏమవుతుందంటే అప్పర్ బెల్లి ఏదైతే ఉందో ఇదంతా కూడా ఉబ్బరం అయిపోయి అప్పర్ బెల్లి వచ్చేస్తుంది మరి ఎక్కువగా, ఫ్యాట్ కంటెంట్ ఇదంతా కూడా. సో నెక్స్ట్ ఏంటంటే మెయిన్గా మన ఆర్గన్స్లో కూడా ఎక్కువగా ఇంపాక్ట్ పడేది కూడా లివర్ మీద, స్ప్లీన్ మీద ఎక్కువగా పడుతుంది. దానివల్ల ఏంటంటే హైపర్ ఎసిడిటీ ఎక్కువగా కనిపిస్తూ ఉంటుంది. సో లివర్ కూడా ఏంటంటే సర్క్యులేషన్ అనేది ఎఫెక్ట్ అవుతుంది. తిన్నటువంటి ఆహారం ఏదైతే ఉందో ఈ అపానవాయువు అన్నది ఎప్పుడు కూడా అప్పర్ వైపు వెళ్ళిపోయేటప్పుడు గ్యాస్ట్రిక్ ప్రాబ్లం ఉంటుంది. సో ఇది క్లియర్ చేయడానికి చాలా ఇంపార్టెంట్ థింగ్ ఏంటంటే సింపుల్గా మనకి మామూలుగా ఇంట్లోనే చక్కగా కొన్ని ఇక్కడ ఏంటంటే మెథడ్స్ చెప్తానండి, అది చేసుకోవడం వల్ల మీకు ఈజీగా క్లియర్ చేసుకోవచ్చు. సో ఫస్ట్ థింగ్ ఏంటంటే తిన్నప్పుడు మటుకు కంపల్సరీగా నమిలి తినడం. అట్లీస్ట్ ఏంటంటే డైలీ కూడా ఏదైతే మనం ఆహారం తీసుకుంటే అట్లీస్ట్ 24 times బాగా నమిలి తినడం, ఓకేనా. నెక్స్ట్ తిన్నటువంటి ఆహారంలో ఫైబర్ కంటెంట్ ఉండేటట్టుగా చూసుకోవాలి. సో ఫైబర్ అంటే ముఖ్యంగా ఏంటంటే మనకి ఆకుకూరలు అన్నవి కంపల్సరీగా డైలీ, అంటే ఇక్కడ డైలీ ఉండేటట్టుగా చూసుకోవాలి. నెక్స్ట్ ఏంటంటే మనకి అంటే ఆహారం విషయంలో, అంటే మనకి వెజిటబుల్స్ అయితే కనుక మనకి సొరకాయ, బీరకాయ, ఆనపకాయ ఇలాగ వాటర్ ఎక్కువ ఉండేటువంటి, అలాగే ఫైబర్ కంటెంట్ ఎక్కువ ఉండేటువంటివి తీసుకోవాలి. అది కూడా చాలా అద్భుతంగా మంచిది. కీరా కూడా చాలా మంచిది. నెక్స్ట్ తినేటప్పుడు మటుకు ఏదైనా సరే హడావుడిగా తినకుండా కూర్చొని నిదానంగా రిలాక్స్డ్గా ఓకేనా తినాలి. తర్వాత మ్యాక్సిమం ఏంటంటే ఫోన్లు అలాగే టీవీలు చూసి తినొద్దు, ఓకేనా. తిన్నటువంటి ఆహారం అనేది అమృత ఆహారం కింద మనం సంకల్పం చేసుకొని ఒక మంత్రం చేసుకొని తింటే ఇంకా అద్భుతంగా పనిచేస్తుంది. బాగా నవిలి తీసుకోవడం అనేది చాలా ఇంపార్టెంట్. నెక్స్ట్ ఈ లివరు అలాగే స్ప్లీను, నెక్స్ట్ పెరికార్డియం పాయింట్స్ మీకు చూపిస్తాను. ఈ పాయింట్స్ దగ్గర స్టమక్ పాయింట్స్, ఈ పాయింట్స్ దగ్గర కనుక డైలీ మసాజ్ చేసుకోవడం వల్ల మ్యాక్సిమం ఈ తేనుపులు ఎక్కువగా రాకుండా ప్రివెంట్ చేయవచ్చు. అలాగే మనకి అప్పర్ బెల్లి ఏదైతే ఉందో అది క్లియర్ చేసుకోవచ్చు. గ్యాస్ట్రిక్ ఇష్యూ క్లియర్ చేసుకోవచ్చు. ఎసిడిటీ ఇవన్నీ కూడా క్లియర్ చేసుకోవచ్చు. సో ఆ పాయింట్స్ ఏంటో మీకు క్లియర్గా చూపిస్తాను. ఇక్కడ చూడండి, మనకి ఓవరాల్గా ఏంటంటే మన బాడీలో ఈ 72,000 నాడులు పాయింట్స్ ఏవైతే ఉంటాయి మనకి అరచేతులు అరకాలలో ఉంటాయి. సో ఇక్కడ ఏంటంటే బైలాటరల్ 2 చేతుల్లో మనం చేసుకోవాలి. ఇక్కడ చూస్తున్నారు కదా మనకి మిడిల్ ఫింగర్లో కరెక్ట్గా ఈ మిడిల్ ఫింగర్ దగ్గర మధ్యలో ఉన్నటువంటి జాయింట్ ఎడ్జ్ దగ్గర వస్తుందండి, చూడండి ఈ పాయింట్, ఓకేనా. సో ఈ పాయింట్ దగ్గర చక్కగా ప్రెస్ చేసుకోండి, ఇలాగ ట్విస్ట్ అయినా చేసుకోవచ్చు. నెక్స్ట్ ఏంటంటే ఇక్కడే దీన్ని ఏమంటారు, స్టమక్ పాయింట్ అంటారు అనమాట, స్టమక్ 36 పాయింట్ అంటారు. సిమిలర్గా సేమ్ థింగ్ అప్పర్ జాయింట్ దగ్గర మీరు ఎడ్జ్ దగ్గర చూస్తే కనుక ఇంకొక అద్భుతమైన పాయింట్, ఇది ఏంటంటే స్టమక్ 14 అంటారు, 41 పాయింట్, స్టమక్ 41 పాయింట్ అంటారు. సో ఈ పాయింట్ కూడా చాలా అద్భుతంగా పనిచేస్తుంది. చాలా సింపుల్ థింగ్ ఏంటంటే డైలీ కూడా కంపల్సరీ ఈ విధంగా బాగా మసాజ్ చేసుకోవడం, ఓకేనా, బాగా మసాజ్ చేసుకోవడం. అలాగే గ్రీన్ కలర్ పెన్ తీసుకొని ఈ బ్లోటింగ్ అది తగ్గడానికి కలర్ థెరపీ కూడా చేసుకోవచ్చు. మీకు చూస్తారు కదా ఈ రింగ్ చూపుడు వేలు దగ్గర కరెక్ట్గా సెంటర్ దగ్గర ఈ పాయింట్ వస్తుంది. సో మెయిన్గా ఈ బ్లోటింగ్ తేనిపులు తగ్గడానికి
ఈ పాయింట్ దగ్గర గ్రీన్ కలర్ మార్కర్తో మార్క్ చేసుకోండి. ఆటోమేటిక్గా ఇది 45 minutes ఉండాలన్నమాట. ఈ మార్కర్తో మనం చక్కగా గ్రీన్ కలర్ మార్కర్తో మనం చేసుకుంటే కనుక 45 minutes ఉండాలి. నెక్స్ట్ వచ్చేసి ఇంకొక అద్భుతమైనటువంటి పాయింట్ చూపిస్తాను. మనకి ఇక్కడ ఏంటంటే ఎప్పుడైతే గుండెలో దడ ఇదంతా కూడా అంటే ఇక్కడ అంతా కూడా పట్టేసినట్టు ఉండడము, అంటే చెస్ట్ కంజక్షన్ అంటారు. సో అది లేకుండా ఉండడం కోసం పెరికార్డియం పాయింట్ అండి మీకు మళ్ళీ చూపిస్తాను చూడండి. ఇక్కడ కరెక్ట్గా మనకి చూపుడు వేలు ఉంటుంది కదా, చూపుడు వేలుకి కరెక్ట్గా మధ్యలో వస్తుంది అన్నమాట ఈ పాయింట్. ఓకేనా, అంటే అప్పర్ జాయింట్ కింద వస్తుంది ఈ పాయింట్. సో ఈ పాయింట్ దగ్గర కూడా చక్కగా మీరు మసాజ్ చేసుకోవచ్చు, చాలా ఈజీ. ఈ పాయింట్ దగ్గర మసాజ్ చేసుకోవచ్చు. నెక్స్ట్ ఏంటంటే మెయిన్గా బాడీ అంతా కూడా అబ్జార్ప్షన్ ప్రాపర్గా ఉండడానికి అద్భుతమైన సింగిల్ పాయింట్ ఇక్కడ చూడండి. ఈ ఫింగర్ ఏదైతే ఉందో మనకి రింగ్ ఫింగర్ ఏదైతే ఉందో, రింగ్ ఫింగర్ దగ్గర కరెక్ట్గా ఈ పాయింట్ వస్తుంది మీకు ఇలా నొక్కితే. సో దీనికి CV12 అంటారు ఈ పాయింట్ పేరు. ఓకేనా, గవర్నింగ్ వెజల్ పాయింట్ అంటారు. ఇది చాలా మంచి పాయింట్. ఈ పాయింట్ దగ్గర డైలీ ప్రెస్ చేసుకోవడం వల్ల మెయిన్ బెనిఫిట్స్ ఏంటంటే ఓవరాల్ బాడీలో తిన్నటువంటి ఆహారం ఈజీగా అబ్జార్బ్ అవుతుంది, అబ్జార్ప్షన్ బాగుంటుంది అనమాట. సో అబ్జార్ప్షన్ కోసం ఈ పాయింట్ అనమాట. సో చాలా పవర్ఫుల్గా పనిచేస్తుంది. ఈ పాయింట్ దగ్గర చక్కగా ప్రెస్ చేసుకుంటే అద్భుతంగా పనిచేస్తుంది. మీకు మళ్ళీ ఇంకొకసారి క్లియర్గా చూపిస్తాను. మిడిల్ ఫింగర్ దగ్గర. ఓకేనా, సో సింపుల్ థింగ్, మీరు ఇంకా బెటర్గా ఉండాలంటే కనుక చక్కగా ఏం లేదు, చక్కగా ఈ ఒక్క పాయింట్ ఈ మిడిల్ ఫింగర్ని చక్కగా మసాజ్ చేసేసుకోండి డైలీ కూడా. ఓకేనా, నెక్స్ట్ వచ్చేసి చూపుడు వేలు ఉంటుంది కదా, చూపుడు వేలు దగ్గర కరెక్ట్గా ఇండెక్స్ ఫింగర్ దగ్గర ఈ పైన పాయింట్ ప్రెస్ చేయండి. గ్యాస్ ఇబ్బరం అంతా కూడా మొత్తం పొట్టలో గ్యాస్ అంతా రిలీజ్ అయిపోతుంది అనమాట. సో అలాగే తిన్నటువంటి ఆహారం కూడా ఈజీగా అబ్జర్వ్ అవుతుంది. ఓకే, ఈ పాయింట్ దగ్గర అట్లీస్ట్ 51 times ప్రెస్ చేయండి, సరిపోతుంది. నెక్స్ట్ వచ్చేసి కింద ఇది పెరికార్డియం పాయింట్ అంటారు. ఈ పాయింట్ ఏంటంటే మనకి ఈ చెస్ట్ కంజక్షన్ అది క్లియర్ అవుతుంది అనమాట. సో ఈ పాయింట్, సో ఇది కూడా కావాలంటే కనుక ట్విస్ట్ చేసేసుకోవచ్చు. సో ఈ 2 fingers చక్కగా ట్విస్ట్ చేసేసుకోవచ్చు, లేదంటే ప్రెస్ చేసుకోవచ్చు అనమాట. నెక్స్ట్ వచ్చేసి గవర్నింగ్ వెజల్ పాయింట్ అంటారండి. ఇది మన బాడీ ఓవరాల్గా అబ్జార్ప్షన్ కోసం అనమాట ఈ పాయింట్. ఓకేనా, సో ఈ పాయింట్ చక్కగా ప్రెస్ చేసుకోవడం వల్ల ఓవరాల్ అబ్జార్ప్షన్ బాగా జరుగుతుంది. బాడీ కూడా చాలా ఇక్కడ తిన్నటువంటి ఆహారం ఈజీగా అబ్జర్వ్ అవుతుంది. కానీ పాటించాల్సినటువంటిది ఏంటంటే ఎట్టి పరిస్థితుల్లో కూడా నించోని తినకూడదు. అది మటుకు ఒకటి పాటించాలి. తిన్నప్పుడు ఎక్కువగా ఫ్రీక్వెంట్గా మాట్లాడడం అవి చేయకూడదు. తర్వాత తినడానికి గ్యాప్ ఉండాలి, వాటర్ తాగడానికి గ్యాప్ ఉండాలి. ఒకవేళ కనుక వాటర్ తాగేటువంటి పరిస్థితి వస్తే కనుక కొంచెం తీసుకోవచ్చు. మ్యాక్సిమం ఏంటంటే తిన్నప్పుడు మటుకు కంపల్సరీగా అంటే వాటర్ బదులు మీరు పల్చిగా మజ్జిగ చేసుకొని తీసుకోండి. దానివల్ల ఏమవుతుందంటే ఇంకా జఠరాగ్ని బాగా యాక్టివ్గా పనిచేస్తుంది, అలాగే ఈజీగా అరిగిపోతుంది. అలాగే మజ్జిగతో పాటు మజ్జిగ కాకపోతే ఇంకోటి కూడా ఈవెన్ లెమన్ వాటర్ కూడా తీసుకోవచ్చు. సో ఇవేంటంటే కొంచెం అంటే ఇంకా గొంతుకు అడ్డుగా ఉంది అనుకున్నప్పుడు దిగట్లేదు అన్నప్పుడే తీసుకోండి, లేకపోతే అవసరం ఉండదు. సో ఇవన్నీ కూడా చక్కగా చేసుకోండి. పాయింట్స్ దగ్గర ప్రెస్ చేసుకోండి. ఇంకా బెటర్గా మీకు కావాలంటే కనుక జస్ట్ క్లాప్స్ కూడా 108 times డైలీ కనుక చేస్తే ఓవరాల్గా 72,000 నాళ్ళు బాగా పనిచేస్తే బాడీ అంతా కూడా చాలా యాక్టివ్గా ఉంటుంది. నెక్స్ట్ ఏంటంటే ఒంట్లో అంటే బాడీలో అన్ని చక్రాస్ అని బ్యాలెన్స్ అవుతాయి. బాడీలో మెయిన్గా ఏంటంటే నర్వ్ ఎండింగ్స్ ఉంటాయి కదా, న్యూరో ట్రాన్స్మిటర్స్ యాక్టివ్గా పనిచేస్తాయి. ఓవరాల్ బాడీలో అన్నీ కూడా ఆర్గన్స్ అన్ని 12 organs అన్నీ కూడా చక్కగా పనిచేస్తాయి. సో అది కూడా చక్కగా చేసుకోవడం ఆటోమేటిక్గా మీకు అంతా క్లియర్ అవుతుంది. సో ఎవరికైనా సరే ఈ థెరపీ కానీ లేకపోతే నేచురల్గా ట్రీట్మెంట్స్ కానీ ఏదైనా కావాలి అనుకుంటే కనుక, లేదంటే ఎలాంటి హెల్త్ ఇష్యూ ఉన్నా కూడా మీరు కాల్ చేయొచ్చు. సో కాల్ చేస్తే మీకు చక్కగా ఏంటంటే అపాయింట్మెంట్ తీసుకోవచ్చు. ఎలాంటి ప్రాబ్లం అయినా సరే మన దగ్గర మెడిసిన్ కూడా అవైలబిలిటీ ఉంది. ఆన్లైన్లో కూడా మనకి అంటే థెరపీస్ అవి కూడా మీకు ఆన్లైన్లో కూడా కన్సల్టేషన్ ఉంటుంది. అలాగే ఆఫ్లైన్లో కూడా రావాలనుకుంటే కనుక వైజాగ్లో అడ్రస్ కూడా మీకు పిన్ చేసి పెడతాను. సో చక్కగా అక్కడికి రావచ్చు. మీకు థెరపీస్ ఉంటాయి, తర్వాత హీలింగ్ ఉంటుంది, అన్నీ కూడా ఉంటాయి, మనం ప్రొవైడ్ చేస్తాం. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా యూట్యూబ్ ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్.